ބިސްމިއްލާހިއް ރަޙްމާނިއް ރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ކްލީނެކްސް ފުވައްމުލައް ސިޓީ ކައުންސިލް ފުޓްސަލް މުބާރާތް 2025ގެ ކުއާޓާ ފައިނަލްގެ މިރޭގެ މެޗްތަކަށް އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ދަންނަވަން. މި މުބާރާތުގެ ކުއާޓާ ފައިނަލް ތިންވަނަ މެޗްގަ ބައްދަލުކުރަނީ މާލިގަން ސްޕޯޓްސް ކްލަބް އަދި މިސްކިތްމަގު އެންމެންގެ ގުޅުން. ކުއާޓާ ފައިނަލް ހަތަރުވަނަ މެޗްގަ ބައްދަލުކުރާނީ ހޯދަޑު ސްޕޯޓްސް ކްލަބް އަދި މިސްކިތްމަގު އެންމެންގެ ގުޅުން ޔުނައިޓެޑް. ކުރިއަށް ދެން އޮތީ ޤައުމީ ސަލާމް. ހުރިހާ ބޭފުޅުން ވެސް ޤައުމީ ސަލާމްގައި ބައިވެރިވުމަށް ތެދުވެވަޑައިގަތުން އެދެން. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ޤައުމީ ނިޝާނަށް ޙުރުމަތާއެކު ބޯލަނބާ ތިބެގެން، އަވަދާނަކަން ލިބިގެން އެވާ ދިދަޔާ ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. ނަޞްރާ ނަސީބާ ކާމިޔާބުގެ ރަމްޒަކަށް ހިމެނޭ، ފެއްސާރަތާއި ހުދާ އެކީ ފެނުމުން ކުރީމެ ސަލާމް. ޤައުމީ މި އެކުވެރިކަން މަތީ ތިބެގެން ކުރީމެ ސަލާމް. ޤައުމީ ބަހުން ގިނަ ހެޔޮ ދުޢާ ކުރަމުން ކުރީމެ ސަލާމް. މި މުބާރާތުގެ ކުއާޓާ ފައިނަލްގަ މާލިގަން ސްޕޯޓްސް ކްލަބް އަދި މިސްކިތްމަގު އެންމެންގެ ގުޅުން ބައްދަލުކުރާ މެޗް ޝަރަފްވެރިކޮށްދެއްވާ ކުޅުންތެރިންނާ ސަލާން ކޮށްދެއްވުން އެދި ފުވައްމުލައް ސިޓީ ކައުންސިލްގެ ކައުންސިލަރ އާމިނަތު އިނާޔާގެ އަރިހުން އެދެން. ގަސްރުކުން މަލަފެވޭ ރީތިމީ، ގައިމު ހިތްހަމަޖެހޭ ޖައްވުމީ، ހުޅުވަވިދޭ ފުވައްމުލައް މީ. އޯ، ވަތަނެއް މީލޯ. ޝުކުރިއްޔާ ކައުންސިލަރ. މި މުބާރާތުގެ ކޯ ސްޕޮންސާ އައިޑިއާގެ ފަރާތުން ހުށަހަޅާ ގިފްޓް ހޭމްޕާގެ ނަސީބުވެރި ފަރާތް ހޮވުން މިރޭ ވެސް އޮންނާނެ. ކޮންމެ މެޗަކަށް ވެސް ދޫކުރުމަށް ހަމަޖެހިފައިވަނީ 100 ކޫޕަން. ކޫޕަން ލިބޭނީ ބޯބާ ސްޕޮޓް ޓެންޓް ކުރިމަތީ ގޭޓް ކައިރިން. ވަރަށް ބޭނުންވޭ އެހެން ވެގެން. މީ ވޭވަރު ކަމެއް ނޫނޭ. މީ ތެޅުންގަނޑު ފުޑަންނަ، މޭވައްދަނު ފުޑަންނަ، ތެޅުންގަނޑު ސާފުކޮށް، މީ ވޭވަރު ކަންތައް. މިކަން ވެން ނެތް އެހެން ގޮތެއް ތިއޮތް. އަންހެން ބޭރުންނަކާ މީދެކެ މިކަން ވަގުތެއް ވެނީއެކޭ ނޫން. ދެނޯ ދެނޯ މަޑުކޮށްލެ، މަޑުކޮށް. ތިކަން ވެންނެނެ، ތިކަން ވޭ ވާހަކަތަ މި ކޭނީ އަޑުއަހާލަ. ގެ ސާފުކުރަން ބޭނުންތޯ؟ އޮފީހާ އެޕާޓްމަންޓް ސާފުކުރަން ބޭނުންތޯ؟ އެންމެ އިތުބާރާ ޔަގީންކަމާއެކު ސާފުކުރުމުގެ ޚިދުމަތް ހޯއްދެވުމަށް ކްލީނެކްސް ޚިޔާރު ކުރައްވާ. އަޑުއައްސަވާ ތިޔަ ބޭފުޅުންނަށް ބޭނުންވާ މުހިއްމު މަޢުލޫމާތު. ސޯފާ ސެޓާ ކާޕެޓް ފަދަ ތަކެތި ސާފުކުރުމުގަ ބޭނުން ކުރާނީ އެކަމަށް ޚާއްޞަ ކުރެވިފައިވާ ރައްކާތެރި ކެމިކަލުގެ ބާވަތްތައް. އަލަމާރިއާ ފަންކާ އަދި މިނޫނަސް ގޭތެރޭގަ ގެންގުޅޭ ހުރިހާ ތަކެތި ރައްކާތެރިކަމާ ހަލުވިކަމާއެކު ސާފުކޮށްލަދެން. ސާފުކުރުމުގެ މަސައްކަތް ކުރާނީ އެކަމަށް ޚާއްޞަކޮށް ތަމްރީނު ކުރެވިފައިވާ މީހުން. މަސައްކަތުގަ ނުވަތަ ވަޒީފާގަ ބުރަކޮށް އުޅުއްވާތީ، ގެޔާއި ގޭތެރޭ ހިފާ ގެންގުޅޭ ތަކެތި ސާފު ނުކުރެވިގެން ދެން ހާސްވާކަށް ނުޖެހޭނެ. ކޮބާ ހީވޭ ކަމަށް އަވަމެނިން ތައިކަލެ ސަމިކަން ދިއްތިޔާ ވޭ. ގުޅާވާން. އަވަހަށް ކްލީނެކްސްއަށް ގުޅުއްވާ، 98666655. ކްލީނެކްސް. Follow. Kenan Doğan.